남자가 주로 하는 거지 혹은 뭐 나이 들면 다 그런 거야 이런 얘기들을 많이 하시잖아요. 혹시 이런 말이 의학적으로 맞는 말일까요? 보통 유병률을 보면 남자가 조금 더 높고 나이가 들수록 올라간다고 되어 있는데 실제 역학 연구 결과에서 남자에서 유병률이 보통 높은 것으로 나타나 있습니다. 그리고 나이가 들어감에 따라 여러 다른 기저질환이 발생할 확률이 높고 그리고 구강 근육이 약해지는 등 변화가 있어 코골이가 비교적 잘 생기긴 하지만 어린이 혹은 젊은 사람들도 코골이가 있는 경우가 많아 무조건적으로 나이가 든다고 코골이가 생긴다고는 볼 수 없습니다.